สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ จะมีสี่เซียนดัง มีสี่เซียนค่ะ จะมีเลขล็อกโฟกัส อ.น้อยนำโชค อ.สมใจค่ะ สามเซียน รอติดตามรับชมรับฟังไปนำกันค่ะ ลาวพัฒนาจะเป็นของวันที่ 3 เนาะค่ะ วันที่ 3 เป็นวันพุธ เห็นอยู่นี่ประวัติเลขล็อกโฟกัสค่ะ เอฟซี พี่น้องป้องปาย เลขล็อกโฟกัส วันที่ 1 ค่ะ วันที่ 1 ที่ผ่านมา 105 41 41 เข้าทั้งวิ่งรูดเนาะค่ะ ทั้งสองตัว 1 นี่ทั้งบนทั้งล่างเด้อค่ะ สายวิ่งสายรูด 41 ค่ะ ตัวเน้นตัวเจาะของเลขล็อกโฟกัส 41 แบบไม่ต้องกลับตรงๆ ล่างเนาะค่ะ ของล็อกโฟกัส เอฟซีว่าจั่งใด มีไผตามบ่ หลุดหลายบ่ตามดอกเจ๊ตาว่าติ หลุด แม่นอยู่ค่ะ แม่นอยู่ มาใหม่ มาใหม่ค่ะ ไปใหม่เนาะ ที่ผ่านมาหลุดไป บ่เป็นหยังค่ะ เจ๊ตาเป็นกำลังใจให้เอฟซีทุกท่านทุกคนเนาะพี่น้อง ที่เข้ามารับชมรับฟัง กราบขอบบุญขอบคุณหลายๆ ล็อกโฟกัส เพิ่นก็เข้ามาวันที่ 1 เนาะค่ะ แนวทางของเพิ่นเข้าสองตัวล่าง 41 ตรงๆ แบบไม่ต้องกลับค่ะ ล็อกโฟกัส เอาไปพิจารณาใหม่ค่ะ เอฟซี เอฟซีพิจารณาใหม่ แนวทางใหม่ของล็อกโฟกัสเนาะ ชอบก็จัด ขัดก็ผ่าน คือว่าล่ะค่ะ แนวทางเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ เป็นเพียงแนวทางค่ะพี่น้อง ถ้าเข้ามากะ เลขเพิ่นเดินเพิ่นเข้าก็ดีใจนำเนาะค่ะ แนวทางของเพิ่น หลุดไปก็กราบขอโทษขออภัยเนาะ กราบขอบบุญขอบคุณเลขล็อกโฟกัสค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ ไผจะตามต่อก็เตรียมแคปหน้าจอค่ะ ไปใหม่วันที่ 3 วันพุธ 2 ทุ่มครึ่ง กับเลขล็อกโฟกัสเนาะค่ะ ลาวพัฒนาค่ะ แนวทางใหม่เพิ่นวิ่งรูด โฟกัสให้มา 3 กับ 5 ค่ะ สองตัวสี่หาง 31 30 56 57 เบิ้ลค่ะ 33 55 สามตัวสองหางค่ะ 530 357 วิ่งรูดเพิ่นเด่นท่อกันค่ะ เลขล็อกโฟกัส 3 กับ 5 วงกลมให้เท่ากันค่ะ 3 กับ 5 เด่นเท่ากัน สายวิ่งสายรูดค่ะ สายวิ่งสายรูด 30 กับ 57 ค่ะ เพิ่นเน้นให้สองหางสองตัวเนาะ สามตัวเน้นสองหางเลย 530 357 เลขล็อกโฟกัส แคปหน้าจอไว้ค่ะพี่น้อง เอาไปพิจารณาเบิ่งวันพุธนี้เนาะ ของเพิ่นเดินเข้ามาแล้ว เริ่มต้นเดือนแรกเนาะ นิมิตหมายที่ดีของเลขล็อกโฟกัส วันที่ 1 เดือนธันวา วันแรกของเดือน วันที่ 1 เพิ่นก็มาเลยเนาะค่ะพี่น้อง จับคู่กันมา ถืกเป๊ะ วงกลมให้พร้อม เน้นเจาะ เป็นล่างแบบบ่ต้องกลับเนาะค่ะ เอาพิจารณากันค่ะพี่น้อง พิจารณาแคปหน้าจอ ใครจะไปต่อกับเลขล็อกโฟกัสเนาะ ใครจะไปต่อก็แคปหน้าจอ อ.น้อยนำโชคค่ะ ต่อมาต่อไป อ.น้อยนำโชค วันที่ 1 ที่ผ่านมาค่ะ วันที่ 1 ที่ผ่านมา อ.น้อยนำโชค ลาวพัฒนาวันที่ 1 ของ อ.น้อยค่ะ สามตัว 105 41 105 41 เบิ่งประวัติเพิ่นจักหน่อย เข้าไปวิ่งรูดเนาะค่ะ ให้เบิ่งสามงวดค่ะพี่น้อง อ.น้อยนำโชค หลุดไปค่ะวันที่ 1 สองตัวหนึ่งตัวไม่เดินไม่มาเนาะค่ะ เจ๊ตาเป็นกำลังใจให้ เก่าหลุดไปใหม่มาแล้วค่ะ ขออภัยเอฟซีหลายๆ ค่ะ แทน อ.น้อยนำโชคเนาะ ที่แนวทางเพิ่นบ่เข้าบ่เดินเนาะค่ะ เอามาตามตัวใหม่ เบิ่งแนวทางใหม่ของเพิ่นวันที่ 3 ต่อไปเนาะค่ะ วิ่งรูดค่ะ อ.น้อยนำโชคให้มา 2 กับ 7 สองตัวสี่หาง 25 24 73 74 เบิ้ล 22 77 สามตัวค่ะ 742 745 224 ค่ะ วิ่งรูด เด่น 2 รอง 7 เด่น 2 ตัวเดียวค่ะ รอง 7 สองตัวค่ะ 424 73 วงกลมให้เพิ่นเน้นเนาะค่ะ สองหาง สองตัวมีสี่หาง เพิ่นก็เน้นมาแค่สองหาง 24 กับ 73 ค่ะ สามตัวนี่เน้นหางเดียวค่ะ 742 เอาแคปหน้าจอค่ะ ใครจะไปต่อกับ อ.น้อยนำโชคเนาะ กราบขอบบุญขอบคุณ อ.น้อยนำโชคหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ กราบขอบพระคุณเป็นอย่างสูง เอามาไปต่อเป็นของใครเนาะค่ะ ไปต่อเป็นของใคร อ.สมใจค่ะ อ.สมใจ ลาวพัฒนาวันที่ 1 ที่ผ่านมาค่ะพี่น้อง อ.สมใจ 105 สามตัวบนค่ะ สามตัวบน 41 ล่าง วิ่งรูดเพิ่นเข้าไปตัวเดียวเนาะค่ะ สองตัวมาหนึ่งตัว มา 4 ค่ะ มา 4 ล่าง วิ่งรูดของ อ.สมใจเนาะ มาตัวเดียว จับคู่บ่เข้าบ่เดิน ขอโทษขออภัยเอฟซีแทน อ.สมใจค่ะ ขออภัยแทนเพิ่น เพิ่นมาสองตัวมาหนึ่งตัวแล้วค่ะ สองงวด งวดนี้หลุดไปค่ะ เจ๊ตาให้เบิ่งสามงวดเนาะ ชัดเจน สามงวดที่ผ่านมาค่ะ สองตัวไม่เข้า จับคู่บ่เข้าเนาะค่ะ มาแต่วิ่งรูดของ อ.สมใจ ขออภัยเอฟซีหลายๆ มาตามตัวใหม่ของเพิ่นค่ะ วันที่ 3 วันที่ 3 เป็นวันพุธค่ะ 2 ทุ่มครึ่ง ลาวพัฒนา ของ อ.สมใจ เฮามาไปใหม่ตามต่อ ชอบก็จัด ขัดก็ผ่านเนาะค่ะ เอาที่เฮาชอบเฮามักล่ะค่ะพี่น้อง ชอบของเซียนใด ของอาจารย์ใด ที่ผ่านเข้ามาเห็น ที่เห็น จอบๆ ซ่อมๆ เบิ่งไว้เนาะ ก็แคปหน้าจอไว้ไปพิจารณา ชอบก็จัด ขัดก็ผ่านค่ะ อ.สมใจ ลาวพัฒนาค่ะ วิ่งรูดเพิ่นให้มา 5 กับ 1 ค่ะ 5 กับ 1 สองตัวสี่หาง 56 57 14 13 เบิ้ล 55 กับ 11 ค่ะ สามตัวนี่สองหาง 157 513 วิ่งรูดค่ะ 5 กับ 1 เด่นท่อกัน วงกลมให้ทั้งสองตัวเนาะค่ะ สองตัวค่ะ 57 กับ 13 เพิ่นเน้นให้สองหางค่ะ สามตัวหนึ่งหาง 513 อ.สมใจให้หางเดียวค่ะ สามตัว จับตามอง ชอบกะจัด ขัดกะผ่านค่ะ อ.สมใจเนาะค่ะ กราบขอบบุญขอบคุณ อ.สมใจหลายๆ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูงเนาะ คลิปนี้ขอให้พี่น้องโชคดีวันที่ 3 กับลาวพัฒนา 2 ทุ่มครึ่งเนาะค่ะ เอฟซีผู้เพิ่นติดตาม กราบขอบบุญขอบคุณหลายๆ มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปก็ขอให้มีโชคค่ะ กลับมาก็ขอให้มีชัย กราบขอบพระคุณหลายๆ คลิปหน้าพ้อกันใหม่ค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ